ఆదిలాబాద్ జైనాథ్ మండలం తర్నాం గ్రామంలో జాతీయ రహదారిపై ఉన్న బ్రిడ్జిని కూల్చేశారు అధికారులు. పాత బ్రిడ్జి శిథిలావస్థకు చేరుకోవడంతో భారీ బాంబులతో బ్రిడ్జిని కుప్పకూల్చారు. కొత్త బ్రిడ్జి నిర్మాణం కోసం ఇప్పటికే పనులు మొదలుపెట్టారు అధికారులు. మహారాష్ట్ర, తెలంగాణ మధ్య రాకపోకలు సాగించే ప్రధాన బ్రిడ్జి ఇదే కావడంతో నాణ్యతతో నిర్మిస్తున్నారు. ఆదిలాబాద్ జైనాథ్ మండలం తర్నాం గ్రామంలో జాతీయ రహదారిపై ఉన్న బ్రిడ్జిని కూల్చేశారు అధికారులు. పాత బ్రిడ్జి శిథిలావస్థకు చేరుకోవడంతో భారీ బాంబులతో బ్రిడ్జిని కుప్పకూల్చారు. కొత్త బ్రిడ్జి నిర్మాణం కోసం ఇప్పటికే పనులు మొదలుపెట్టారు అధికారులు. మహారాష్ట్ర, తెలంగాణ మధ్య రాకపోకలు సాగించే ప్రధాన బ్రిడ్జి ఇదే కావడంతో నాణ్యతతో నిర్మిస్తున్నారు.